ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ތަޢުރީފާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފަށާދިނީ ގްރޭޑް 10ގެ ދަރިވަރު މައިޝަން ޢަބްދުﷲ މަސީޙް. ދެން އޮންނާނީ ހަންޏާމީދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލާ އާ އިމާރާތް ބިނާކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. ކުރިއަށް ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފުވެރި ނަންބަރެއްގެ ގޮތުން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ހަންޏާމީދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ވަރަށް އަދަބުވެރިކަމާ އިޙްތިރާމާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދެން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހަންޏާމީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ރަށުގެ ކައުންސިލް ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، އެންމެހާ ކައުންސިލަރުންނާ ހުރިހާ މުއައްސަސާތަކުގެ ވެރިން އަދި މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު އަޅުގަނޑުމެންނަށް މި ރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ހަންޏާމީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، މި ރަށުގެ ތަރައްގީއަށް އަޅުގަނޑު ވައުދު ވެފަހުރި ކަންކަމާ އަދިވެސް އިތުރަށް މި ރަށަށް ބޭނުންވާ މުހިއްމު ކަންކަން ކޮށްދިނުމަކީ، ކޮށްދިނުމަށްޓަކާ އެކަންކަން ކުރުމަށް ރާވާފަ އޮތްގޮތް ދެންނެވުމަށްޓަކާ އަޅުގަނޑު މި ދަތުރުގަ މި އައީ. އާދެ، މިއަދު އަޅުގަނޑުމެން މިތާ މި ސޮއެކުރި ސްކޫލަށް ބޭނުންވާ މަޝްރޫއަކީ ހަގީގަތުގަ ސްކޫލްގެ ކުރިއެރުމަށްޓަކާ ދަރިވަރުންނާ ޓީޗަރުންނަށް އަދި ބެލެނިވެރިންނަށް ވަރަށް މުހިއްމު މަޝްރޫއެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ މި އިމާރާތް އެޅިގެން ދާއިރުގަ މިކަން މި ކުރެވިގެން މި ދަނީ ސްކޫލުން ބޭނުންވާ ގޮތަށް. އެހެންވީމަ ސްކޫލަށް ބޭނުންވާ ކްލާސްރޫމާ އަދި އެހެނިހެން ބޭނުންތަކަށް ބޭނުންވާ ރޫމްތައް ހަމަޖެހިގެން ދާ ގޮތަށް ކަމުގަ ވާތީ، އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ ހައްލުވެގެން ދާއިރު، މި އިމާރާތް އެޅިގެން ދާއިރުގަ ސްކޫލަށް ބޭނުންވާ ޖާގައިގެ ހުރިހާ މައްސަލައެއް އިރާދަކުރެއްވިއްޔާ ހައްލުވެގެން ދާނެ. އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ތިބޭފުޅުންނަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މިއަދު އަމަލީ ގޮތުން ބިންގާ އަޅާ މަސައްކަތް ފެށި ކޮންމެ މަޝްރޫއަކީ ވެސް ހަމަ މި ރަށަށް ކުރިއެރުންތައް ލިބިގެން ދާނެ މުހިއްމު ކަންކަން. ކުޅިވަރުގެ ދާއިރާއިން ފެށި ދެ މަޝްރޫއު ވެސް، ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރާ ވޮލީ ކޯޓު މަޝްރޫއު ވެސް އަދި ފުލުހުންގެ މަރުކަޒު އެޅުމުގެ މަޝްރޫއަކީ ވެސް އެފަދަ މުހިއްމު މަޝްރޫއުތަކެއް. ހަމައެއާއެކީގަ މި ރަށުގަ އަޅުގަނޑުމެން މިހާރު ސޮއިކޮށްފަ އޮތް، އަޅުގަނޑު ވައުދުވެފައި އަނެއް ކަންތައް އެއީ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއަށް އަދި ދޯނި އެހެލާ ސަރަހައްދެއް ގާއިމްކުރުމުގެ ކަންތައް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ތިބޭފުޅުންގެ އުއްމީދުތައް ހާސިލްވާ ގޮތަށް. އެކަމަށް އެ ބޭނުންވާ ގޮތް ތިބޭފުޅުން ވަނީ އަޅުގަނޑުމެންނާ ހިއްސާ ކޮށްފަ. އެހެން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ހަމަ ޔަގީންކަން އިރާދަކުރެއްވީތީ މިދެނީ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް. އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވާ. އެހެންވީމަ މާ ލަސްތަކެއް ނުވެ އެ މަސައްކަތް ފެށޭނެ. މީގަ މިވާ ގޮތަކީ މި ރަށުގެ ފަޅުތެރެއިން ވެލި ނެގުމުގަ ޖާގައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން އެ މައްސަލަ ހައްލު ކުރުމަށް މި މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް ކުރުކޮށް ދަންނަވަންޏާ ރައްޔިތުން އެދޭ ގޮތަށް ކުރިއަށްދާނެ. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް ބޭރު ތޮއްޓާ އަދި ވެލި އެޅުމާ މި ހުރިހާ ކަމެއްގެ ކަންތައްތައް އަޅުގަނޑުމެން ފަށައިގަންނާނަން. އެހެންވީމަ ދޯނި އެހެލުމާ ރަށްގިރުމާ މިކަން ދެ މައްސަލައެއް އެއް ހައްލެއް، އެއް މަޝްރޫއެއްގެ ތެރެއިން ހައްލު ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ދާދި އަވަހަށް އޭގެ އަމަލީ މަސައްކަތް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އާދެ، ދެން ހަމައެކީގަ އަޅުގަނޑުމެން ވާނީ އާރްޑީސީއާ ހަވާލުކޮށްފަ ފުޓުބޯޅަ ދަނޑު އެއްކޮށް ނިންމުން. ދެން އެކަމުގަ ކުޑަ ވަގުތުކޮޅެއް ނަގައިފި އަޅުގަނޑުމެންނަށް ތަކެތި ގެނައުމާ މިފަދަ ކަންކަމަށް. ދެން އެހެންނަމަސް މިހާރު މިރަށް އެކަންޏެއް ނޫން، މިގޮތަށް ވަރަށް ގިނަ ރަށްތަކުގަ އަޅުގަނޑުމެން ވާނީ މިހާރު ބަލްކުކޮށް ފުޓްބޯޅަ ދަނޑުތަކަށް ބޭނުންވާ ތަކެތި ގެންނަން، ފުޓްސަލްއާ ފުޓްބޯޅަ ދަނޑުތަކަށް ބޭނުންވާ ތަކެތި ގެންނަން ހަވާލުކޮށްފަ އެސްޓީއޯއިން އެބަ ގެނޭ. މިއަންނަމަސް ނިމެންވާއިރަށް ރާއްޖޭގެ އެބަ އާދޭ ހަމަ ވަރަށް ގިނަ ރަށްތަކުގެ ހުރިހާ ތަކެއްޗެއް އެއްކޮށް، ލައިޓާ އެއްކޮށް ހުރިހާ ކަމަކަށް ބޭނުންވާ އެއްޗެއް. އެހެންވީމަ އެވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ މާ ލަސްތަކެއް ނުވެ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަން ފަށާނެ. ހަމަ އަމަލީ ގޮތުން ބާރު ސްޕީޑުގަ ހަމަ ފުލް ސްކޯޕްގަ ފަށާ ފާރު، ފެންސު، ލައިޓު ހުރިހާ ކަމެއް ހިމެނޭހެން ދާތަން. ހަމަ އެއާއެކީގަ ދެން ހުރި ކަންކަމަށް ބަލާއިރުގަސް ހަމަ ރައްޔިތުން މި އެދިވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް އޮތީ، ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑުމެން ކޮންމެ ކަމެއްގަސް މި އިސްކަންދެނީ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަން. އާދެ، މިރަށަކީ ވަރަށް ބޮޑަށް ޓޫރިޒަމްގަ ކުރިއަށްދާ ރަށެއް. ހާއްސަކޮށް ގެސްޓް ހައުސް ލޯކަލް ޓޫރިޒަމްގަ ރަށުގެ އެތައް ރައްޔިތުންނެއް ޝާމިލްވާ. އޭގެ ސަބަބުން ރަށަށް ވަރަށް ބޮޑު އާމްދަނީއެއް، ދައުލަތަށް ވެސް އާމްދަނީ ދައްކަމުންދާ، އަދި ރައްޔިތުންނަށް ވެސް އޭގެ ނަފާ ލިބެމުންދާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އާދެ، އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން އެކަމުގަ ކުރިއަށް ދިޔުމުގަ، އެ ދާއިރާއިން ކުރިއަށް ދާން ރައްޔިތުން ބޭނުންވާ ކަމުގަ ވަންޏާ ހަމަ އެކި މަގުތައް ފަހިކޮށްދޭން. މިގޮތަށް އަޅުގަނޑުމެން ވާނެ މިހާތަނަށް ހަމަ ވަރަށް ގިނަ ރައްޔިތުން، ރަށްރަށުގެ ރައްޔިތުންނަށް ހަމަ އެކި ގޮތްގޮތުން ކަންކަން ފަހިކޮށްދީފަ. އެހެންވީމަ މިރަށަށްވެސް ހަމަ މިގޮތުން ބަލާއިރުގަ ވަރަށް މުހިއްމު އިތުރު ކުރިއެރުންތައް ލިބޭނެ ކަންކަން ހަމަޖައްސައިދިނުމަށް. އެގޮތުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރަށް ކައިރީގަ މިއޮންނަ އުތުރު އަތަފަރު މި ރަށުގެ ބައެއްގޮތުގަ ހަމަޖައްސާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަމުގެ ގަރާރު ދާދި އަވަހަށް ހަމަޖައްސާ ނެރޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. މީގެ އިތުރަށްވެސް ދެން އެތަން ތަރައްގީ ކުރަން ދެން ޖެހޭނީ. އެކަމުގަ ވެސް ސަރުކާރުން ހަމަ ދެވެން އޮތް ފުރިހަމަ އެހީތެރިކަން ދޭނަން. އެހެން ފުރަތަމަ ރަށުގެ ބައެއްގޮތުގަ އެތަން ހަމަޖެއްސިގެން ދާނެ. އެކަމަށްޓަކާ ކުރަންޖެހޭ ގާނޫނީ އިދާރީ އިޖްރާއީ މަސައްކަތްތައް މިހާރު ކުރިޔަށް އެބަ ދޭ. އެހެންވީމަ އެކަން ދާދި އަވަހަށް ހަމަޖެހޭނެ. އާދެ، މި އަތޮޅުގަ ވެސް ވަރަށް މަދު ގެސްޓުން ގޮވައިގެން ގޮސް ބޭނުން ކޮށްލާނެ ތަންތަން. ވެލިކޮޅު ނޫނީ ރަށް މިކަހަލަ އެއްވެސް ތަންތަނެއް ނެތް. ނޫނީ ބޭނުން ކުރަން ހުސްކޮށް އެވޭލަބަލް ތަންތަނެއް ނެތް. އެހެންވީމަ އެއީ ހަގީގަތުގަ މި އަތޮޅަށް މި ސަރަހައްދަށް ވަރަށް މުހިއްމު ކަމެއް ހައްލުކޮށްދޭ. އާދެ، އިރާދަކުރެއްވިއްޔާ މިކަމަށް ވެސް އަޅުގަނޑުމެން ހައްލެއް އެބަ ގެނެސްދެން. މާ ދުރުނޫން ހިސާބެއްގަ އޮތް އަލިކޮއެ ރަށް. މިރަށަކީ އެއްވެސް ފަރާތަކާ އަޅުގަނޑުމެން ދެން ހަވާލު ކުރާނެ ތަނެއް ނޫން. ޓޫރިޒަމް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުގަ ބާއްވައިގެން މިރަށާ، މިތާ ކައިރީގެ ރަށްރަށާ، މި ހިސާބުގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންގެ ގެސްޓުން ގޮވައިގެން ގޮސް ބޭނުން ކުރުމަށްޓަކާ، ބޭނުން ކުރުމަށް ކަނޑައަޅާ ޚާއްޞަ ރަށެއް ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާ. އެކަން ތިބޭފުޅުންނަށް ހަމަ ޔަގީން ކުރައްވަން. އެހެންވީމަ ޓޫރިޒަމް މިނިސްޓްރީން އިއުލާން ކުރާނެ ކަމާ ބެހޭ ގަވާއިދު. އެތަން ބޭނުން ކުރެވޭނެ ގޮތް. އެހެންވީމަ އެ އުސޫލު ނުކުތީމަ އެ އުސޫލާ އެއްގޮތަށް މި ރަށްވެސް އަދި އެހެން ރަށްރަށުގެ ރައްޔިތުން ވެސް ލޯކަލް ޓޫރިޒަމްގަ އެ ރަށުގެ ނަފާ ހޯދަމުން ގެންދެވޭނެ ހިސާބުން. އެހެންވީމަ އެ ރަށެއް ދެން ބަޔަކާ އަޅުގަނޑުމެން ހަވާލެއް ނުކުރާނަން. އެހެންވީމަ މި މައްސަލަ އިރާދަކުރެއްވިއްޔާ މިކަމުގެ ކަންބޮޑުވުން ދާއިމަށް އިރާދަކުރެއްވިއްޔާ ހައްލުވެގެން ދާނެ. އާދެ، މި ދެ މައްސަލަ ހައްލުވެގެން ދިޔަ، މި ދެ ކަންތައް ހައްލުވެގެން ދިޔުމަކީ ވަރަށް ބޮޑަށް މިރަށުގެ ލޯކަލް ޓޫރިޒަމަށް އަދި މި ސަރަހައްދުގެ ލޯކަލް ޓޫރިޒަމަށް ވަރަށް ބޮޑަށް ކުރިއެރުން ލިބޭނެ ކަންކަން. އިތުރަށްވެސް އަޅުގަނޑުމެން ކުރާނެ ކަންކަން އެބަހުރި. އަޅުގަނޑުމެން އެބަ ރަށްރަށުގަ ޑޮލަރު އޭޓީއެމް ވެސް އެބަ ބަހައްޓަ، ޓޫރިޒަމްގަ، ލޯކަލް ޓޫރިޒަމްގަ ކުރިއަށްދާ ހުރިހާ ރަށްތަކެއްގަ، ގިނަ ރަށްތަކުގަ. މި އަންނަ އަހަރު މާޗު މަސް އަންނަން ވާއިރަށް އަޅުގަނޑުމެން އެބަ ޑޮލަރު އޭޓީއެމް ޤާއިމް ކުރުމުގެ ކަންތައް އެބަ ކުރިއަށް ގެންދަން. އެހެން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ މިރަށްވެސް ހިމަނާނަން. އަދި ދެން ހުރި ރަށްރަށްވެސް މި ބަލަނީ 40އަކަށް ރަށުގަ ބަހައްޓަން. އަޅުގަނޑު ވާނެ މިކަން އިއުލާން ކޮށްފަ މިހާރު. އެހެންވީމަ ރަށްތަކުގެ ލިސްޓު ހަދަމުން މިދަނީ. އެންމެ ބެޑު ގިނަ، އެންމެ ގިނަ ބެޑު ކުރިއަށް އޮތް ކުރު މުސްތަގްބަލެއްގަ އިތުރުވާން ހުރި ރަށްރަށް މިކަހަލަ ޑޭޓާ އެބަ ނަގަން ޓޫރިޒަމް މިނިސްޓްރީ މެދުވެރިކޮށް ނަގާފަ އެގޮތުން ބަލާ ތަރުތީބަކުން އަޅުގަނޑުމެން މި ނަގަނީ 40 ރަށް. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ހަމަ މި ދާއިރާގަ މީގެ ތެރޭގަ އަޅުގަނޑު އެބަ ހިމަނަން އަރބަން ސެންޓަރުތަކާ ސިޓީތަކުގެ ތެރޭ މިހާރު ޑޮލަރު އޭޓީއެމް ނެތް ރަށްރަށް. އެތަންތަން ނަގާފަ ބާކީވާ ހުރިހާ އޭޓީއެމްތައް މި ބަހައްޓަނީ ތަރުތީބަކުން އެންމެ ލޯކަލް ޓޫރިޒަމްގަ މިހާރު ފައްކާވެގެން ހިނގަމުންދާ ރަށްރަށް. އެހެންވީމަ އެ ވާހަކަ މި ދާއިރާގަ މަސައްކަތްކުރާ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ވެސް ހިއްސާކޮށްލީ މި. އާދެ، އަދިވެސް އެއްފަހަރު އެހެން މި ރަށަށް އަންނާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު މިދެނީ. އާދެ، އަދިވެސް އެއްފަހަރު ހަންޏާމީދޫ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މިތާގަ ލިސްޓެއް ނުކިޔަން އެހެން އެއްވެސް ކަމެއްގެ. މަގުހެދުން ވެސް އެބައި، އަދި އެހެން މަޝްރޫޢުތައް ވެސް ކުރިއަށް އެބަހުރި. މިއަހަރު އަޅުގަނޑުމެން އަމަލީ ގޮތުން ނުފަށާ މަޝްރޫޢުތައް މިއަންނަ އަހަރު ބަޖެޓުގަ އެބަ ޖަހަން. އެހެންވީމަ، ކުރިއަށް އޮތީ އަދި އިތުރު ތަރައްގީގެ މަޝްރޫޢުތައް އަންނާނެ ދުވަސްތައް. ކޮންމެ މަޝްރޫޢެއް ވެސް ގެންދާނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް. މަގު ހަދާނީ ވެސް ވެލި މަގުތައް މެއިންޓެއިން ކުރެވޭ ޑްރޭނޭޖް ސިސްޓަމެއް ގޮތަށް ރައްޔިތުން ބޭނުންވާނެ ގޮތް. އެހެންވީމަ، ހުރިހާ މަޝްރޫޢެއްގެ ތަފްސީލަކަށް އަޅުގަނޑު ނުދަން. ޖުމްލަކޮށް މި ދަންނަވާލީ. އަދި އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ މި ރާއްޖޭގެ ރައްޔިތުން އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމްގަ ބައިވެރިވުމަށް ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގަތުން އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ. އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ